ضلع وقار آباد میں مسلم نوجوانوں نے انجام دی ہندو شخص کی آخری رسومات۔ کووڈ کے خوف سے گھر والے آگے آنے سے ڈر رہے تھے۔ ریاست تلنگانہ کے ضلع وقار آباد میں کرونا سے متاثر شخص پی بلونت ریڈی کرونا وائرس سے موت ہو گئی۔ افسوس کہ ان کے کرونا وائرس کے خوف سے آخری رسومات انجام دینے کے لیے کوئی آگے نہیں آیا، جس پر جماعت اسلامیہ ہند وقار آباد یونٹ کے انسانی ہمدردی کا مظاہرہ کرتے ہوئے وقار آباد میں واقع کتاگڑی گاؤں پہنچ کر پی بلونت ریڈی کی ان کی مذہبی لحاظ سے آخری رسومات انجام دی۔ اس موقع پر ہندو بھائیوں نے جماعت اسلامیہ ہند وقار آباد یونٹ کا شکریہ ادا کیا۔ اس موقع پر جماعت اسلامیہ ہند کے وقار آباد یونٹ کے صدر ایم ڈی حافظ نے کہا کہ کووڈ سے فوت شدہ افراد کی فری میں تدفین انجام دے رہے ہیں۔ اس موقع پر انہوں نے کہا کسی کی کووڈ-19 سے موت ہوتی ہے ان کے آخری رسومات کے لیے رابطہ کرنے کی بھی اپیل کی گئی۔ اس موقع پر رفیع الدین، علی، عبد الرحمان و دیگر بھی موجود تھے۔ بیورو رپورٹ AHN نیوز۔ కరోనా పాజిటివ్ తోటి చనిపోవడం జరిగింది. మా గ్రామానికి చెందినటువంటి రఫీక్ అని జమాయత్ ఇస్మాయిల్ అనే సంస్థ నుంచి ఇట్లా చేస్తున్నామని ఎకమామిడి లోపల చేయడం జరిగింది. దాన్ని చూసి మేము చెప్పడం జరిగింది రఫీక్ వీళ్ళ సంస్థకు ఉచితంగా వచ్చి ఈ శ్మశాన వాటికకు వచ్చి వాళ్ళు చేయడం జరిగింది. ఎవరికైనా వీళ్లకు వెళ్ళ ఏమైనా సహకారాలు కావాలంటే మేము తోడుగా ఉంటామని, అలాగే ఎవరికైనా ఏమన్నా ప్రాబ్లం ఉంటే వీళ్ళకి ఫోన్ చేసి చెప్తే బాగుంటుంది. వీళ్ళందరికీ మన కొత్తగడి గ్రామం తరఫున ధన్యవాదాలు జరిగింది. అయితే ఇక్కడ మేము వచ్చి ఉచితంగా అంత్యక్రియలలో పాల్గొన్నాము. ఎవరైనా ఎక్కడైనా సరే ఎవరైనా ముట్టలేరు, ఎవరి దగ్గర వస్తలేరు అంటే మాకు కాల్ చేయొచ్చు. మా నంబరు 9985853701. ఈ నంబర్కి కాల్ చేస్తే మేము తక్షణం వచ్చి ఈ యొక్క కార్యక్రమం చేస్తాము. ధన్యవాదాలు. కార్తిక్ రెడ్డి, మా ఆంటీ జేసుదామని ఎక్స్పైర్ అయ్యారు కోవిడ్ తోటి. సో ప్రజెంట్ సిచ్యువేషన్లో చాలా ఇబ్బందికరంగా ఉంటాయి. జమాత్ ఇస్లామీ హింద్ వికారాబాద్ వాళ్ళు వచ్చేసి ఉచితంగా ఈ కన్నం చేశారు. సో వీళ్ళకి థ్యాంక్ యూ. एर्रागड्डा नेताजी नगर एजी कॉलोनी में वाक़े बिस्मिल्लाह फूड्स एंड कमोडिटीज़, जहां पर सोना मसूरी बासमती चावल के साथ ही साथ मुख्तलिफ वैरायटीज़ के चावल दस्तयाब है और आटा, तेल, शक्कर भी मौजूद है। कम से कम दामों में सहूलत फराहम की जा रही है। आप घर बैठे ऑर्डर दे सकते हैं और ये आपको लेकर सामान पहुंचा देंगे, वो भी मुफ्त में, यानी होम डिलीवरी फ्री। देर किस बात की, फौरी इन नंबर पर राब्ता पैदा करें 6301809556 8247414549। बिस्मिल्लाह फूड्स एंड कमोडिटीज़, एर्रागड्डा, हैदराबाद। हमारे AHN न्यूज़ को सब्सक्राइब करिए ताकि आपको नोटिफिकेशंस आते रहे वक्त पर।